병원에서 신경조사 받고 왔어요. 허리에? 네. 사실 허리 아파서 맞은 건 아닌데 맞았더니 허리가 나왔어요. 그래서 한 번씩 현주 쌤이랑 연락 하나 해야 되니까. 최근 자기도 뭐 받고. 애가 아픈데 하는 게 되게 많아. 어떡해? 맞죠? 맞죠? 사업한다는 것도 깜짝 놀랐잖아요. 사업하면서도 고민하더라고. 스카이를 갈지 이걸 것 같고. 그냥 선물로도 풀고 오긴 했는데 사실 역시 요즘 같은. 그렇네요. 그렇네요. 있는 구석이 있으니까 인간도 없어요. 아무도 없으면. 두팔 만세. 이번에 성적 잘 받았던데. 그럼요. 열심히 해야죠. 춤이십니다. 열심히 해야죠. 테마가 ASMR이라고 돼 있길래 말을 해도 되는 건가? 말을 해도 돼, 말해도 돼. 말해도 돼. 나보고 말하지 말라더라고. 시술하는 사람이 말하지 마. 예? 그래서 내가 하는 말은 다 거의 다 잘 수도 있어. 한들이 또 잠잘 때 많이 틀어주는데. 그래서 잠잘 때 이렇게. 그러니까 그래서 말을 해도 되는가 했어. 근데 그 모델이 이야기하면 자는데 중간에 시술자가 치고 들어오면 깬다고 하더라고. 그래서 내가 말하는 건다 빼고 내가 만약에 한 질문을 한다면 자막으로 넣고 그렇게 하겠는데. 그래. 속삭이듯이 얘기해야겠네요. 꼭 그렇지만 약간 이게 불면증 시우제. 들으면 자는 사람도 있고 켜놓고 자는 사람도 있고. 눈으로 많이 보시는 것 같아요. 눈으로 보다가 핸드폰 떨어뜨리면서 자는 거지. 다들. 희한하네. 얼굴에 팍. 희한하네. 전 생각지도 못했어요. 이게 ASMR일 줄은. 그래서 눈위 ASMR이야. 눈위 ASMR. 아니 저 다음에 오셨던 분이 엄청나던데요? 그건 그거하고 팔로우 수천 늘었어. 그러니까. 진짜. 그러니까. 그게 목적이긴 한데 진짜 천 늘었어. 아 진짜요? 한 번 촬영을 들더라고. 너무 좋은데. 지금 그걸로 만족, 안정적인 그 정도로 만족하는 것 같아서 그걸 바꾼가 봐. 그걸로도. 그래서 더 인스타 팔로우 다 늘리고 나중에 또 필요할 때 되면 먼저 연락 올 수도 있고 그래. 그럼 또 찾으니까. 진짜 그것도 부지런한 사람이 할 수 있는 거지. 그지만 맞아. 에너지 암만 누가 헤쳐내준다 해도 가기 귀찮네. 부지런해야 하는 거지. 멀리만 가야 되니까. 자, 눈 떼고 눈 떼세요.
어렵지. 숨은 그냥 편안하게 쉬고. 좋아. 안 아프지? 거기서 한번 받아봤다고 적응은 나는 것 같아. 자, 그다음에 스쿼트 많이 하나? 스쿼트요. 요즘 많이 안 했는데 헬스 안 한 지 한 달 됐어요. 너무 더워서? 헬스 하면 허리 아파가지고 그것 때문에 필라테스를 다시 바꿨어요. 자, 그다음에 뒤로 한번 해볼게요. 한번 해도 좋고 혹시 하다 불편하면 이거 빼도 되니까. 아, 네. 이 뼈의 비결이 역시 나온다는 거죠. 말하지 않아도 삶의 무게가 보이는. 대화하지 않아도 삶의 무게가 나타나는 곳. 자, 힘 좀 더 아픈. 힘이 뭐 안 들어갈 수도 없겠지만 그래도 아플수록 말을 할 수가 없어. 이걸 말한다면 엄청난. 자, 이 오른쪽에 있습니다. 자, 왼쪽 함께 왼쪽도 왼쪽도 이렇게 비슷합니다.
그 되게 낫다. 갈게요. 다시 오른쪽으로 좋아. 오케이. 아이고야. 이게 너무 많이 풀어버리면 여긴 또 너무 아픈 거 싫어. 이러다 아프죠? 네. 오늘 주사 맞고 왔다고? 아니요. 꽤 꽤 됐어요. 됐어요? 이건 허리 때문에 맞은 게 아니라 응. 저 발가락이 저려서 갔다 왔는데 발가락이 저려. 아직도 안 났어요. 아직도 저려요? 그게 원인이 아닌 것 같아요. 발가락 때문에 제가 이것저것을 좀 많이 했는데 다 해도 안 되는 거 보니까 어디가 저려? 발가락? 발가락 오른쪽 여기 엄지발가락? 여기 딱 끝만 지금 보시면 살짝 하얘요. 여기가 감각은 있어요? 감각은 있는데 그냥 좀 이렇게 밟으면 저릿저릿한 짜릿한 느낌? 의사쌤이 디스크 때문에 그런 거 아니냐 하면서 신경 주사 맞췄는데 아프기만 그렇게 아프고 안 나왔어요. 그러면 신경학적 증상이긴 한데
다시 걸어보세요. 자, 괜찮아요. 기절한 거예요. 아, 아이고야. 아이고. 할 때는 아프지만. 그래도 저번보다 좀 덜 아파요. 그죠? 깍지 묶이고 그렇죠. 오케이. 한번 조금 더. 시친 줄. 할 텐데. 아이고. 자, 이제 앉아보세요. 앉아보세요. 앉아서 졸로 시선을 몸 전체를 팔꿈치 내리고 이렇게 몸 다 빼시고 풀고 반대쪽으로 오, 이거 뭐예요? 후방 관절랑 스트레칭. 오. 한쪽으로 최대 스트레칭 만들어주고 텐션 풀어준 다음에 숨 들이마시고 훅 이렇게 더 훅. 오케이 내리고 자 양반다리에서 올라오세요. 뒤로 쭉 오세요. 쭉 오케이. 자 깍지 또 목 뒤로 펴보세요. 그럼 집어주시고 나한테 기대세요. 자 복근을 수축이 아니라 둥글이 허리 둥글이 오케이. 우와. 와우. 자 고개 쭉 약간 둥글이. 네, 오케이. 마지막 어퍼 쏘세요. 살짝 굴고 슈파인에서 해야 되는데 슈파인에서 하면 뭐가 누워있는 상태 좀 답답한 느낌. 여러분이 햄버거 된 느낌. 우와. 굿. 3단계 똑똑똑. 아. 뭔가 좋은데요? 그렇지. 숄더가 좀 안 좋은 사람들은 이거 하면 어깨 아파요. 거의. 이게 딱 스타빌리티가 떨어진 상태. 우와. 다시 걸터 앉으세요. 무릎 딱. 시야에 봉사활동. 봉사활동이요? 일하는 시간이 아, 겹쳐가지고 겹쳐서. 그때는 일을 안 했는데. 힘 빼고. 매년 가시죠? 오래 못 갔어요. 진짜요? 작년 갔습니다. 근데 계속 안 하냐고 물어보세요. 어디서? 네, 방금요. 내가? 네. 얘는 기억력 근무가 나가지고. 그다음에
특히 서비까지 빡 들어갔을 때 나이스 샷을 외치는 분이 계시는데 이제 마치 골프할 때 그 정확하게 딱 맞아. 댓글로요? 아니 시술자. 아 시술자가? 딱 하고 미국 가입할 때 보면 딱 놓고 굿샷. 좋은데. 자 마지막으로 엎드려 보세요. 이것 다시 그립이 1에 들어가면 안 되거든. 이렇게 안 아프죠 여기? 네. 텐션 셋. 테스트 하나 더. 자, 나보고 누워봐. 옆으로. 옆으로. 그리고 팔대기. 팔대기. 밑에 다리 구부리고. 이렇게. 이거 뭐라고? 기억나요? 이 테스트. 이거요? 옆 사이드라인 누워서 다리를 옆으로 들었을 때 떨어져야 되는데 안 떨어지고 다리 들렸다. 테스트 이름은 기억 안 나지만 안 배운 것 같은데요? 야, 몇 대고? 아, 아직. 저 2학년 1학기 이거. 오케이. 그리고 이 원래 이게 떨어져야 되는데 안 떨어진단 말이야. 그리고 TFL이 단축돼 있거든. 심하게 단축돼 있네. 그러면 눌러주는 거지. 그리고 이걸로 되는 거 같아요. 무릎 아프지? 안 늘어나주니까 무릎 당기는 거야. 이게. 맞아요. 아이 스트레치 하면 무릎이 으깨질 것 같아요. 쭉 그냥 힘 쭉 빼고 있습니다. 힘 쭉 빼세요. 다리 쭉 뻗으세요. 네. 오케이. 자, 이럴 때 어떤 느낌이에요? 말을 못하겠어요. 어떤 느낌? 목 뒤쪽에 씹혀 있는 느낌. 씹힌 느낌? 아프단 말인데? 아, 이게 딱 씹힌 느낌? 네, 이쪽에 씹히는 느낌. 씹히는 땡길 때? 다시. 자, 어떤 느낌? 지금 또덕하고 뭔가 뜯겼어요. 오케이. 숨 들이마시고 후. 또 들이마시고 후. 자, 고기 드시고 내쉬고 좋아요. 고생하셨습니다. 고생하셨습니다. 일어나서 걸음을 즐겼죠.